ఏరా నా బండి సంగతి ఏమైంది? అయిపోయిందిరా, రిపేర్ చేసి అక్కడ పెట్టా, తీసుకో. అమౌంట్ ఎంత అయిందిరా? నువ్వు నా ఫ్రెండ్ రా, నేను ఎప్పుడైనా డబ్బులు అడిగానా? ఫస్ట్ బండి తీసుకొని వెళ్ళు. తెలుసులేరా నువ్వు నాతో అమౌంట్ తీసుకోవని. నాకు 1 లక్ష రూపాయలు కావాలరా, నెల తిరిగేసరికి ఇచ్చేస్తా. అయ్యో, నిన్ననే షాప్ రెంట్ ఈఎంఐ ఇంటి బాడిగా కట్టేశాను రా, పైగా వ్యాపారం కూడా డల్ గా ఉంది. సరేలే అన్నా, ఇప్పుడే నీ ఫ్రెండ్ ని కలిసి వస్తున్నా. ఏంటి హర్షిత్ అన్న, ఎక్కడికి వెళ్ళొస్తున్నావు? మన సందులో మెకానిక్ ఉన్నాడు కదా, మన దగ్గర బైక్ రిపేర్ చేయించుకొని వస్తున్నా. ఓ, నీ స్నేహితుడి దగ్గర. ఏం ఫ్రెండో ఏమో, 1 లక్ష అడిగితే ఇవ్వలేకపోయాడు. అలాంటి వాడు నా ఫ్రెండ్ అని చెప్పుకోవడానికి సిగ్గుచేయటం. నువ్వు ఎన్నిసార్లు హెల్ప్ చేసిండావన్నా, ఒకసారి కాదంటేనే కోపంతో వెళ్ళిపోతున్నాడు. అది వాడి తప్పు కాదులేరా, నేటి సమాజం అలాగే ఉంది. మనం 99 సార్లు సాయం చేసినా మన పరిస్థితి బాలేక ఒక్కసారి సాయం చేయలేదనుకో, ఆ 99 మర్చిపోయి ఆ ఒక్కటే గుర్తు పెట్టుకుంటారు. ఇప్పుడు మనుషులు అలాగే ఉన్నారా, నోట్లో 4 ఎముక లేదు కదా, నిలబడితే అలా మాట్లాడి అందరి పరువు తీస్తున్నారు.